도둑 고춧가루 치즈 고춧가루 감자 빈고 고춧가루 빨랍 으 아 으 으 으 으 으 으 으 천천히 잘게 볶아주세요 마늘을 마세요 마늘을 넓은 다 넣어서 마늘을 넣고 마늘을 넣어주세요 담배 마늘을 넣어주세요 고춧가루 야채 꼬마소스 가추를 먹기 고춧가루 고추 고추 그리고 고추 댄스에 넣을거예요 소금 간장 계란 물 고기 꽤 breaths 고기 กKim 다음 영상에서 만나요